హలో బడీస్, గుడ్ మార్నింగ్. నేను మీ సుప్రీం సయ్యద్. ఇవాళ ఎర్లీ మార్నింగ్ వెదర్ బాగుంది కదా అని చెప్పి బండి తీసుకొని అలా హంద్రీనివా కట్టపైకి వెళ్ళాను. అలా ముందుకు వెళ్తుంటే ఇదిగో రెండు గుర్రాలు కనిపించాయి. ఏంట్రా అని చూస్తే ఇది మన మదనపల్లిలో కొత్తగా స్టార్ట్ చేసిన హార్స్ రైడింగ్ ట్రైనింగ్ క్యాంపస్. ఇది ఎంత బాగుంది చూడండి, ఎంత పెద్ద ప్లేసో. ఇక్కడ చాలా సేఫ్టీ ప్రికాషన్స్ తీసుకొని మరి హెల్మెట్, షూస్ అన్నీ కంపల్సరీగా చేసి ట్రైనింగ్ ఇస్తున్నారు. నాకైతే చాలా బాగా నచ్చింది. మీరు కూడా ఒకసారి విజిట్ చేయండి. మీకు ఇంట్రెస్టెడ్ అయితే హార్స్ రైడింగ్ తీసుకోండి. అన్నట్టు మన హంద్రీనివాలో కొత్తగా నీళ్ళు వచ్చాయి, మీరు కూడా చూసేయండి. బాయ్.